అగైన్ లేదు, కేర్ఫుల్ కేర్ఫుల్. వీడ కింద మొత్తం స్లోప్ ఉంది, బ్యాక్ బ్రేక్ ఫెయిల్ అయింది. రైట్ యూ కెన్ సీ. అగో అరే ఆగే అమ్మా, బ్రేక్ పైన కాలు పెట్టినా. ఓకే ఎప్పుడు అగో అనిపిస్తుందా, బ్రేక్ పైన కాలు ఉంది, ముందు బ్రేక్ ఒక్కటి అంతే, ఇంకా మొత్తం డౌన్ ఉంది. ఇప్పుడు ఎట్లా హ్యాండిల్ చేయాలి? ఏమేమో తగులుతున్నాయి, రాళ్ళు రప్పలు పట్టు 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 పట్టని. ఏంటిది ఇది? ఒరే రే రే రే, హాయ్ బ్రో, నేనేమన్నాను, డోంట్ వరీ. డే లైఫ్ రన్నింగ్ ఫ్రమ్ ద డే లైఫ్. ఇదైతే ఎక్స్ట్రీమ్ ఆఫ్ రోడ్. బా ఇంత గనట్రాలే ఉన్నాయి, గనట్రాల కన్నా పెద్దగా ఉన్నాయి బా. టు బీ ఫ్రాంక్, బిగ్ థ్యాంక్స్ అన్న. యు నో ఐ క్రైడ్